అందరికీ నమస్కారం అండి. ఈరోజు అంతర్జాతీయ మానవ హక్కుల దినోత్సవం. ప్రతి మనిషికి ఈ లోకంలో మాట్లాడే స్వేచ్ఛ, ప్రశ్నించే హక్కు, స్వేచ్ఛగా జీవించేటువంటి హక్కు ఉంది అని చెప్పేటువంటి ఈరోజు ప్రపంచ మానవాళి మొత్తం కూడా తమ మానవ హక్కుల్ని ఉపయోగించుకొని స్వేచ్ఛగా బ్రతుకుతూ అభివృద్ధి చెందాలని కోరుకోవటం కోసం ఈ రోజుని మరి ఐక్యరాజ్య సమితిలో ప్రపంచవ్యాప్తంగా నిర్దేశించినటువంటి రోజు. అయితే ఆంధ్రప్రదేశ్లో మాత్రం మానవ హక్కులు అనేవి ఏ మనిషికి లేనటువంటి పరిస్థితి స్పష్టంగా కనపడతా ఉంది. జగన్మోహన్ రెడ్డి గారు అధికారంలోకి వచ్చేటప్పుడు ఈ రాష్ట్రంలో ఉన్నటువంటి హక్కులు నేను తీసుకొస్తాను, ప్రతి ఒక్కరు స్వేచ్ఛగా బ్రతకొచ్చు, దేవుడు దయ వల్ల మీ అందరి చల్లని దీవెనతోటి మన ప్రభుత్వం కనుక వస్తే మీ అందరికీ ప్రత్యేక హోదా ఇస్తాను, అమరావతి ఇక్కడే ఉంటుంది, దేవుడు దయ వల్ల ప్రజల చల్లని దీవెనతోటి మన ప్రభుత్వం వస్తే పోలవరం బ్రహ్మాండంగా ఒక సంవత్సరంలోనే కడతాను, ఉద్యోగస్తులందరికీ కూడా వాళ్ళ హక్కులు వారం రోజుల్లోనే ఇచ్చేస్తాను, దేవుడు దయ వల్ల ప్రజల చల్లని దీవెనతోటి మన ప్రభుత్వం అధికారంలోకి వస్తే అందరూ స్వేచ్ఛగా బ్రతుకుతారని ప్రతి సందర్భంలో దేవుణ్ణి తీసుకొచ్చి ప్రజలు చల్లని దీవెనతోటి గెలిస్తే బ్రహ్మాండంగా ఈ రాష్ట్రం ఉంటుందని చెప్పినటువంటి జగన్మోహన్ రెడ్డి ఆయన అధికారంలోకి వచ్చిన తర్వాత ప్రతి క్షణం కూడా ఈ రాష్ట్రంలో ఉన్నటువంటి ప్రజలందరూ కూడా ఈ రాష్ట్రంలో ఉన్నటువంటి వ్యవస్థల్ని నమ్ముకునేటువంటి పరిస్థితి లేకుండా దేవుడా నీ చల్లని దీవెనతోటి వస్తే హాయిగా బ్రతుకుతాం అనుకున్నాం, నీ చల్లని దీవెనలు గనక లేకపోతే ఈరోజు ఆంధ్రప్రదేశ్లో మేము బ్రతికే పరిస్థితి లేదని చెప్పేసి ప్రజలందరూ ప్రతిరోజు దేవుణ్ణి ఏడుకునేటువంటి పరిస్థితి వస్తూ ఉంది. శ్రీకాకుళం నుంచి చిత్తూరు దాకా ప్రతిరోజు హత్యలు, అత్యాచారాలు, దారుణాలు, శిరోమండలాలు, బెదిరింపులు, ఇవి తప్ప ఈ రాష్ట్రంలో ఏ ఒక్క అభివృద్ధి కార్యక్రమం కానీ, ఒక కంపెనీ రావటం కానీ, ఒక కంపెనీకి శంకుస్థాపన చేయటం కానీ లేనటువంటి పరిస్థితి. ఆ రోజు ఏ ముహూర్తాన జగన్మోహన్ రెడ్డి ప్రతి అంశానికి దేవుని దయ వల్ల ప్రజల దీవెనతోటని మాట్లాడాడో దాని వెనక ఎంత మోసం ఉందో ఈరోజు ప్రజలందరికీ అర్థమై ప్రతి క్షణం కూడా దేవుడా ఈ ఒక్కరోజు బ్రతికితే చాలు, దేవుడా ఈ ఒక్కరోజు మా మీద కేసులు పడకుండా ఉంటే చాలు, దేవుడా ఈ రోజు మమ్మల్ని అధికార పక్షం తన్నకుండా ఉంటే చాలు అని చెప్పేసి ప్రతిరోజు దేవుణ్ణి మొక్కుకున్నటువంటి పరిస్థితి ఆంధ్రప్రదేశ్లో తీసుకొచ్చినటువంటి పరిస్థితి ఈరోజు కనపడతా ఉంది. జగన్మోహన్ రెడ్డి ప్రజాస్వామ్యబద్ధంగా పరిపాలించట్లేదు, ప్రజాస్వామ్యాన్ని కాపాడతలేదు. జగన్మోహన్ రెడ్డి డాక్టర్ బిఆర్ అంబేద్కర్ గారు ఏదైతే రాజ్యాంగాన్ని రాశాడో ఆ రాజ్యాంగం ప్రకారం ఇక్కడ పరిపాలన చేయటం లేదు. ఆయన ఒక ప్రత్యేకమైనటువంటి రాజ్యాంగాన్ని ఆయన ఏర్పాటు చేసుకున్నాడు. వాళ్ళ తాతగారి పేరు మీద రాజారెడ్డి రాజ్యాంగం అని తయారు చేసుకున్నాడు. వాళ్ళ తాతగారి రాజ్యాంగం ఏంటంటే ఆయన ఎవరినైనా ఎవరి దగ్గరికైనా చేరాలనుకుంటే కాళ్ళకి దండం పెట్టి చేరటం, ఆయన కావాలనుకున్నది భూమి కానీ ఆస్తి కానీ మొత్తం దొబ్బేయాలనుకుంటే అతను కాళ్ళ పట్టుకోవటం, గొంతు తీసేయటం, ఇది రాజారెడ్డి రాజ్యాంగం. ఆ రాజారెడ్డి రాజ్యాంగాన్ని ఆంధ్రప్రదేశ్లో అమలు చేస్తున్నట్టుగా చాలా స్పష్టంగా కనపడతా ఉంది. అధికారంలోకి రావటానికి జగన్మోహన్ రెడ్డి బొగ్గలు నెరవేరు, ముద్దులు పెట్టారు. ఆ ముద్దులు పెట్టేటప్పుడు ఏ వాసన వస్తుందనే సంగతి కూడా చూసుకోకుండా అధికారంలోకి రావటమే పరమావధిగా ముద్దులు పెట్టి ముద్దులతోటి ముంచెత్తి అధికారంలోకి వచ్చి ఆ తర్వాత ఏ హామీలైతే ఇచ్చాడో ఆ హామీలన్నింటినీ కూడా బుట్టదాకలు పెట్టి ఇదిగో నేను పోలవరం పూర్తి చేస్తా. ఏంటయ్యా మరి పోలవరాన్ని ఎప్పుడు పూర్తి చేస్తామని అంటే వాళ్ళ మంత్రి అంటాడు, ఏ నా కొడుకైనా నా జోలికి వస్తే మీ అంతు తేలుస్తా. ఏ నా కొడుకు నన్ను అడిగేది డిసెంబర్ నెలాఖరికి నేను పూర్తి చేస్తానని అన్నారా అని బూతులు తిడతాడు. ఏంటయ్యా అమరావతి ఇక్కడే ఉంటది, కావాలంటే నన్ను నమ్మండి, మరి నేను ఇక్కడ ఇల్లు కట్టుకుంటున్నానని చెప్పేసి ఆ రోజు నువ్వు మాట్లాడేవు కదా జగన్మోహన్ రెడ్డి గారు. మరి నువ్వు వచ్చినటువంటి వెంటనే అమరావతి ఇక్కడ ఉండదు, 3 రాజధానులు చేస్తాము, ఎవడైనా మాట్లాడితే మాత్రం వాళ్ళంతు తేలుస్తాడని చెప్పేసి మాట్లాడాడు. అమరావతికి భూములు ఇచ్చినటువంటి రైతులు మొత్తం రాష్ట్రంలో ఉన్నటువంటి 13 జిల్లాల ప్రజలందరూ కూడా నువ్వు ఇక్కడే రాజధాని ఉంటుందని మాట్లాడావు, రాజధాని ఇక్కడ లేకుండా చేస్తా ఉన్నావు అని చెప్పేసి మాట్లాడితే
అడిగినటువంటి వాళ్ళని బూట్ కాల్తో కొడతా ఉన్నాడు. మహిళలని కూడా చూడకుండా జుట్టు పట్టుకొని లాక్కెళ్ళి మరి కడుపులో కాల్తో కొడతా ఉన్నాడు. వాళ్ళ మీద అక్రమ కేసులు పెడతా ఉన్నాడు. ఈ విధంగా రాష్ట్రంలో మానవ హక్కులు మొత్తాన్ని కూడా సర్వనాశనం చేసేటువంటి పరిస్థితి జగన్మోహన్ రెడ్డి ప్రభుత్వంలో క్షణక్షణం కనపడతా ఉంటుంది. ఆయన ఇచ్చినటువంటి హామీలు అడిగితేనే 2,30,000 ఉద్యోగాలు ఇస్తామన్నావు కదా అని చెప్పేసి విద్యార్థులు అడిగితే మీరు మమ్మల్ని అడిగేటువంటి మాత్ర పౌరులు అని చెప్పేసి విద్యార్థులు ఉద్యమాలు నడుపుతా ముఖ్యమంత్రికి చలో కార్యక్రమం వస్తే ఆయన్ని రేప్ చేయటం కోసం వచ్చారని చెప్పేసి రేప్ కేసులు పెట్టి మానవ హక్కుల ఉల్లంఘనకి పాల్పడతా ఉన్నారు. జడ్జి లాంటి వాళ్ళు నాకు అన్యాయం జరుగుతుందని చెప్పేసి మాట్లాడితే దళిత జడ్జిని తరిమి కొట్టి మానవ హక్కుల ఉల్లంఘనకి పాల్పడ్డటువంటి పరిస్థితి స్వయాన ఈ రాష్ట్రానికి ఉన్నటువంటి పరిస్థితి. కరోనా ఈ రాష్ట్రాన్నే కాదు, దేశాన్నే కాదు, ప్రపంచం మొత్తాన్ని కూడా మరి వణికిస్తా ఉన్నటువంటి పరిస్థితుల్లో ప్రాణాలకి తెగించి మేము వైద్యం అందించాలంటే, మాకు మాస్కులు కావాలంటే దళితుడైనటువంటి సుధాకర్ని పెడ రెక్కలు విరిచేసి ఒక నక్సలైట్నో ఒక తీవ్రవాదిలో హింసించినట్టుగా నడి రోడ్డు మీద పెడ రెక్కలు కట్టేసి కాళ్ళకి కోటింగ్ ఇస్తా ఉంటే ఆ రోజే ఈ రాష్ట్రంలో మానవ హక్కుల మొత్తం నడి రోడ్డు మీద వ్యవస్థ అయిందనే సంగతి ఈరోజు గుర్తు చేస్తా ఉన్నాం. 1 కాదు 2 కాదు, ముఖ్యమంత్రి ఇంటి పక్కనే రేపులు జరుగుతూ ఉంటాయి. ముఖ్యమంత్రి సొంత నియోజకవర్గంలోనే నాగమ్మనే ఒక దళిత మహిళని వ్యవస్థను చేసి దారుణంగా చంపితే మానవ హక్కులు ఎక్కడ ఉన్నాయని అడిగితే వాళ్ళ తల్లి మీద కేసులు పెట్టేటువంటి పరిస్థితి విజయవాడలో. అట్లాగే చిన్న పిల్లైనటువంటి మైనార్టీ బాలికని రాజమండ్రిలో నిర్దాక్షిణ్యంగా సామూహికంగా అత్యాచారం చేసినటువంటి పరిస్థితి. మానవ హక్కులు ఎక్కడున్నాయి ఈ రాష్ట్రంలో? స్వయాన ఆగస్టు 15 దేశానికి స్వాతంత్రం వచ్చింది. ప్రజలందరూ కూడా స్వేచ్ఛగా బ్రతకొచ్చు, బ్రిటిష్ వారి నుంచి మనం విముక్తి పొందామని ఆనందపడే రోజు ఆగస్టు 15 గుంటూరు నడిబడ్డులో పట్ట పగలు 10 గంటలప్పుడు మెయిన్ రోడ్డు మీద రమ్య అనే ఒక విద్యార్థిని ఒక అగంతకుడు పట్టుకొని నిర్దాక్షిణంగా కత్తితోటి తూట్లు పడిచి ఆ రక్తంతో జాతీయ జెండాని ఎరుపెక్కిస్తే వాళ్ళను కూడా తీసుకెళ్లి తన ఖాతాలో వేసుకొని జగన్మోహన్ రెడ్డి గారు బ్రహ్మాండమైనటువంటి లీడరు, మాకు అన్యాయం జరగలేదని అక్కడ మానవ హక్కులు నడి రోడ్డు మీద హత్యకు గురవితే ఆ కుటుంబానికి సంబంధించి వాళ్ళని తీసుకెళ్లి భయభ్రాంతులు గురి చేసి వాళ్లకు ఉన్నటువంటి స్వేచ్ఛను కూడా హరించినటువంటి వ్యక్తి ఈ జగన్మోహన్ రెడ్డి గారు. అలాంటి పరిస్థితులు ఇదంతా ప్రజలు ఆంధ్రప్రదేశ్లో గత 2.5 సంవత్సరంలో జగన్మోహన్ రెడ్డికి అధికారంలోకి వచ్చిన తర్వాత కులం చూడం మతం చూడం అభివృద్ధి అందరికీ అన్నటువంటి జగన్మోహన్ రెడ్డి కులం చూడకుండా మతం చూడకుండా వర్గం చూడకుండా ప్రతి ఒక్కరి మీద హత్యలు అత్యాచారాలు చేయటానికి ఇది నిదర్శనం. నంద్యాలలో ఒక అబ్దుల్ సలాం కుటుంబాన్ని కానివ్వండి, లేకపోతే కడపలో కానివ్వండి, తూర్పుగోదావరి సీతానగరంలో దళిత యువకుడిని గుండు కొట్టించడం కానివ్వండి, మానవ హక్కులు యథేచ్ఛగా ఈ రాష్ట్రంలో నాశనం అవుతున్నాయి. నడి రోడ్డు మీద పోలీసుల సహకారంతో పోలీస్ స్థానాల్లోనే బలి అవుతున్నాయి అంటానికి కారణం స్వయాన చీఫ్ జస్టిస్ చెప్పాడు. మానవ హక్కులన్నీ ఠానాలోనే బలి అయిపోతా ఉన్నాయి, ఠానాల్లోనే పోలీస్ స్టేషన్లోనే ముప్పు ఎక్కువని. దీనికి నిదర్శనం ఎక్కడో కాదు, ఆంధ్రప్రదేశ్కి సంబంధించినటువంటి డీజీపీ ఈ భారతదేశంలో ఉన్నటువంటి ఏ రాష్ట్ర డీజీపీ కూడా కోర్టు మెట్లు అన్నిసార్లు ఎక్కున్నాడు. దేనికోసం? ప్రజలకు స్వేచ్ఛగా ఉండటం కోసమో, ప్రజలు ప్రజాస్వామ్యయుతంగా బ్రతకడం కోసమో, లేకపోతే ఎన్నికల ప్రక్రియ సక్రమంగా నిర్వహించడం కోసమో ఈయన కోర్టు బోన్ లెక్కలేదండి. స్వయాన ప్రతిపక్ష నాయకుడైనటువంటి చంద్రబాబు నాయుడు గారు ఈ రాష్ట్రానికి అత్యధిక కాలం ముఖ్యమంత్రిగా చేసినటువంటి చంద్రబాబు నాయుడు గారి ఇంటి మీద ఎవరైతే ఒక ఎమ్మెల్యే స్వయాన నేను దాడి చేస్తాను అని చెప్పి వచ్చి దాడి చేసిన దానికి ఒక డీజీపీ కోర్టు బోన్లు ఎక్కుతాడండి. ఈ రాష్ట్రంలో అంబేద్కర్ రాసినటువంటి రాజ్యాంగాన్ని ఎవరైనా విమర్శిస్తే, ఎవరైనా తప్పు చేస్తే కోర్టు బోనెక్కేటువంటి పరిస్థితి. కానీ ఆంధ్రప్రదేశ్లో రాజారెడ్డి రాజ్యాంగం ప్రకారం డాక్టర్ బిఆర్ అంబేద్కర్ గారి రాజ్యాంగం మేము అమలు చేయము, బీసీలకు ఒక రాజ్యాంగాన్ని మా ముఖ్యమంత్రి రాస్తా ఉన్నాడని స్వయాన ఒక ఎమ్మెల్యే మాట్లాడితే దిక్కులేనిటువంటి పరిస్థితి ఆంధ్రప్రదేశ్లో ఉంది.
అందుకనే పోలీసులు ప్రతిసారి కూడా అధికార పక్షానికి కొమ్ముగాసు, అధికార పక్షం దాడి చేసినప్పుడల్లా, అధికార పక్షానికి సంబంధించినటువంటి నాయకులు హత్యలు అత్యాచారాలు చేసినప్పుడల్లా ఒకళ్ళతో పుచ్చుకొని మరీ వచ్చి నేను ఎక్కడా కూడా ఇక్కడ అన్యాయం జరగట్లేదు, జగన్మోహన్ రెడ్డి గారు బ్రహ్మాండంగా పరిపాలిస్తూ ఉన్నారు, వాళ్ళ ఎమ్మెల్యేలే చంద్రబాబు నాయుడు గారి ఇంటి మీద దాడి చేశారు, లేకపోతే వాళ్ళ మనుషులే ఇక్కడ తెలుగుదేశం పార్టీ మీద దాడి చేశారు, లేకపోతే వాళ్ళే దాడి చేసుకున్నారని హోమ్ మినిస్టర్ మాట్లాడేంతగా ఆంధ్రప్రదేశ్లో మానవ హక్కుల ఉల్లంఘన జరుగుతూ ఉంది. హోమ్ మినిస్టర్ అయితే ఇక స్వయానా చెప్తా ఉంటారు, ఎవరైనా ఎక్కడైనా దాడి జరిగితే వాళ్ళే దాడి చేసుకున్నారని. పత్తిపాడు నియోజకవర్గంలో పెదనందిపాడు మండలంలో కొప్పరనే విలేజ్లో మాజీ జడ్పీటీసీ ఇంటి మీద మహిళ మీద దాడి చేసి నిర్దాక్షిణ్యంగా పెట్రోలు బాంబులు ఇసిరితే ఆ దాడిలో పోలీసులు గాయపడితే హోమ్ మినిస్టర్ స్వయానా వెళ్ళి ఎక్కడా కూడా ఎవరికి దెబ్బలు తగలలేదు, ఇక్కడ కేవలం వాళ్ళే దాడి చేసుకున్నారని చెప్పేసి మాట్లాడేంతగా ఆంధ్రప్రదేశ్లో మానవ హక్కుల ఉల్లంఘన జరుగుతూ ఉంది. ప్రతిరోజు ఈ రాష్ట్రంలో మానవ హక్కుల ఉల్లంఘనే. పోలీసులను అడ్డం పెట్టుకొని, పోలీసుల్ని లొంగపరుచుకొని, పోలీస్ అధికారుల్ని అందరం కూడా కాదు, ఎవరైతే పోలీస్ అధికారులు ఉన్నారో వాళ్ళని లంగపరుచుకొని వాళ్ళకి తాయిలాలు ఇచ్చి వాళ్ళ చేత ప్రభుత్వాన్ని నడుపుతున్నటువంటి పరిస్థితి ఈ రాష్ట్రంలో జరుగుతూ ఉంది. స్వయాన అధికార పార్టీకి సంబంధించినటువంటి ఒక ఎంపీ అధికారం పక్షం చేస్తున్నటువంటి అవినీతిని ఎండగడుతూ, అధికార పక్ష ఎమ్మెల్యేలు చేస్తున్నటువంటి అవినీతిని ఎదురిస్తూ ఎంత అన్యాయం జరుగుతుందో ప్రతిరోజు మాట్లాడుతూ ఉంటే ఆ ఎంపీని తీసుకొచ్చి గుంటూరుకు తీసుకొచ్చి ఎలాంటి ట్రీట్మెంట్ ఇచ్చారంటే స్వయాన ఆయన మాటల్లోనే ఇలాంటి పగస్తుడు కూడా రాకూడదు, ఈ విధంగా నాకు అరికాలు కోటింగ్ ఇచ్చారని చెప్పేసి మాట్లాడుతూ ఉంటే ఈ రాష్ట్రంలో మానవ హక్కులు ఉన్నాయని చెప్పేసి మేము ప్రశ్నిస్తూ ఉన్నాం. స్వయంగా ఎంపీనే మాట్లాడుతూ ఉంటారు, నీకు దమ్ముంటే నువ్వు నర్సాపురం రా, నీ సొంత నియోజకవర్గానికి రా అని రౌడీలాగా ఈ రాష్ట్రంలో మాట్లాడుతున్నారంటే ఈ భారతదేశంలో ఒకప్పుడు బీహార్లో అలాంటి పరిస్థితి ఉండేది, బీహార్ను దాటి ఆంధ్రప్రదేశ్ మొదటి స్థానంలోకి వచ్చిందని ఈ ఒక్క విషయం చూస్తేనే అర్థమవుతూ ఉంటుంది.